장작 쪼개고 있습니다. 장작을 요즘은 도끼가 아니고 유압도끼입니다. 예. 겨울 구들방 장작 준비하고 있습니다. 유압도끼 사용법은 아주 간단합니다. 이 전기 넣고요. 핸들은 이렇게 누르고 있는 상태에서만 이쪽으로 전진하는 거고요. 후진은 한번 누르면 그냥 후진 끝까지 합니다. 이제 중간에 이제 이렇게 하면 후진이 중지되는 거죠. 해볼게요. 전기 넣고요. 놓으면 쓰러집니다. 이렇게 하면 수도 계속 하는 거고요. 도끼로 작업하는 거하고는 비교할 수 없이 힘이 안 들죠. 그래서 나무 부스러기가 적게 나온다는 것도 강점이고요. 참나무 같은 것은 그래도 도끼질 쫙쫙 나가니까요. 도끼로 하기 괜찮은데 소나무나 아카시아, 그 중에서도 특히 옹이가 박혀 있는 그런 나무는 도끼로 정말 힘들거든요. 그런 나무 쪼갤 때는 일반 도끼하고는 그냥 비교 불가입니다. 아주 뭐 힘이 하나도 안 드니까요. 예, 그리고 하루에도 몇 톤 이상 쪼갤 수 있을 것 같아요. 이렇게 엔진톱으로 잘라 놓기만 하면 될 거 아니고요. 아는 형님한테서 빌려왔는데 예, 정말 편하네요. 성능 끝내줍니다. 근데 보시기에 장작을 굉장히 가늘게 쪼개죠. 예, 제가 경험상 해보니까 두꺼운 장작보다 가는 장작이 훨씬 효율이 좋고요. 예, 그래서 저는 가늘게 쪼개서 완전히 말려서 건조가 다 된 상태에서 아궁이에 넣거든요. 훨씬 화력이 좋고 효율이 좋습니다. 근데 이제 장작이 가늘면 훌 타버리고 방이 오래 따뜻하지 않지 않느냐, 뭐 이런 걱정을 하실 수 있는데요. 저는 아궁이가 구들방이 충분히 추결이 되도록 이렇게 설계를 했기 때문에 약 한 2~30분 내에 확 타도요 하루 종일 따뜻합니다. 추결을 충분히 하는 구조로 이렇게 설계를 했기 때문에요. 그런 건 이제 구들방의 설계가 제대로 잘 돼야 되겠죠. 옛날 그 재래식 구들방처럼 이렇게 추결이 충분히 안 되는 구조 같으면 그게 맞습니다. 화를 타버리면 오래 따뜻하지 않겠죠. 구들 설계가 추결을 제대로 할 수 있도록 설계가 되어 있으면 그런 걱정 없습니다. 장작은 충분히 가늘게 쪼개서 100% 건조해 가지고요, 아궁이에 들어가는 건 습한 건 넣으시면 안 됩니다. 완전히 건조한 땔감만 아궁이에 넣어야 됩니다.